메탈 냉장고를 찾고 계신가요? 삼성의 포도어 T9000 냉장고는 뛰어난 수납력과 세련된 디자인으로 주방의 품격을 높여줍니다. 830에서 870L의 넉넉한 용량은 대가족이나 요리를 즐기는 분들에게 안성맞춤입니다. 각 도어마다 독립적인 온도 조절 기능이 있어 신선한 식재료를 최적의 상태로 보관할 수 있습니다. 또한 메탈 소재는 내구성이 뛰어나고 청소가 용이해 오랜 사용에도 변함없는 아름다움을 유지합니다. 수도권에만 설치 가능한 이 기회를 놓치지 마세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.